އިންޑިޔާގެ އެފްކޮންސް ކުންފުންޏާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަގު ހެދުމުގެ މަޝްރޫޢުގެ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ހަންކެޑެ ބޭރުން ހެދުމަށް ހަމަޖެހިފައިވާ ބްރިޖްގެ މަސައްކަތް. މި ބްރިޖް އަމަލީ މަސައްކަތް މިހާރު ފަށާފައިވާއިރު، މިވަގުތު ކުރަމުންދަނީ ތަނބު ޖެހުމުގެ މަސައްކަތް ފެށުމުގެ ކުރިން ކުރަންޖެހޭ މަސައްކަތް ކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން ވިދާޅުވޭ. މި ބްރިޖަކީ ލިންކް ރޯޑުން ގޮސް ވަކިން އޮންނަ ރަށެއް ކަމަށްވާ ހަންކެޑެ ބޭރުން ހުޅަނގު ދެކުނަށް އަޅާ ބްރިޖެއް. ބްރިޖުގެ ދިގުމިނުގައި 1.4 ކިލޯމީޓަރު ހުންނައިރު، މިއީ ހަތަރު ލޭނަށް ހަދާ ބްރިޖެއް. މި މަސައްކަތް ފެށުމާ ގުޅިގެން ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން އައްޑޫ ސިޓީ މޭޔަރ އަލީ ނިޒާރު ވިދާޅުވީ، މިހާރު މަސައްކަތް ފެށިގެން ގޮސްފައިވާއިރު، އައްޑޫގައި މިހެދޭ ބްރިޖުން މުސްތަގުބަލުގައި އައްޑޫގެ ލިންކް ރޯޑް ތަރައްގީވެފައި އޮންނާނެ ގޮތް ފެނިގެންދާ ކަމަށް. މައިގަނޑު ގޮތެއްގަ މިހާރު އެ ކުރެވެނީ ތަނބުތައް ޖަހާނެ ލޮކޭޝަންތަކުގެ ފަންވަރު ބަލާލުމުގެ މި މަސައްކަތްތަކެއް މިހާރު ހިނގަނީ. މަގުގެ ވަރަށް ބޮޑު ހޭދައެއް މި ބްރިޖަށް އެބަ ދޭ. އެހެންނަމަވެސް މި އައްޑޫގެ ލިންކް ރޯޑުގެ މުސްތަގްބަލް ފެންނާނެ މި ބްރިޖުން އަސްލު. މި ބްރިޖު ހެދިފަ އޮންނާނެ އައްޑޫގެ ލިންކް ރޯޑު މި ދެން އޮންނާނެ ގޮތަށް. އެއީ ފޯ ލޭން މަގެއްގެ ގޮތުގަ މި ބްރިޖު ފެންނާނެ. އެއީ މުސްތަގްބަލްގަ މި މަގު ތަރައްގީ ކުރަން، ލިންކް ރޯޑު ތަރައްގީ ކުރަން ފެންނަ ގޮތް. އެހެންވީމަ، މި މުހިއްމު ފެށުމެއް ގޮތަށް ގަބޫލު ކުރަނީ. އައްޑޫ މަގުހެދުމުގެ މައިގަނޑު ދެ މަޝްރޫއެއް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އެގޮތުން 1.19 ބިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިއަށް ގެންދާ އެންމެ ބޮޑު އެއް މަޝްރޫއަކީ މި ބްރިޖްގެ މަސައްކަތް ހިމެނޭ އައްޑޫ މަގުހެދުމުގެ މަޝްރޫއު. ސަރުކާރުން މި މަސައްކަތް ހަވާލުކޮށްފައިވަނީ ތިލަމާލެ ބްރިޖް ހެދުމުގެ މަސައްކަތްވެސް ހަވާލުކޮށްފައިވާ އިންޑިޔާގެ އެފްކޮންސް އިންފްރާސްޓްރަކްޗާއާ. މިއީ 2 އަހަރު ދުވަހުގެ ތެރޭގައި ނިމުމަށް ހަވާލުކުރެވިފައިވާ މަސައްކަތެއް. މި މަސައްކަތަށް ބޭނުންވާ ސާމާނު މިދިޔަ ސެޕްޓެމްބަރު މަހު ފަހުކޮޅު އައްޑޫއަށް ވަނީ ގެންގޮސްފަ. އަދި މި މަސައްކަތް ފެށުމަށް 150އެއްހާ ލޭބަރުން މިހާރުވެސް އައްޑޫގައި ހަރަކާތްތެރިވަމުންދާއިރު، މުޅި ޖުމްލަ 600އެއްހާ ލޭބަރުން މި މަސައްކަތަށް ބޭނުންވާނެ ކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން ހާމަކުރޭ. މި މަޝްރޫޢުގެ ދަށުން އައްޑޫގެ ލިންކް ރޯޑް 3.3 ކިލޯމީޓަރު ރީސާފޭސް ކުރެވި، މުޅިން އަލަށް 27 ކިލޯމީޓަރުގެ މަގުގަ ތާރު އަޅާނެ. އަދި 67 ކިލޯމީޓަރު މަގުގަ ސިމެންޓް ބޭސް ލޭޔާ އަޅާ މަގުހެދުމަށް ވަނީ ނިންމާފަ. މީގެ އިތުރުން މި މަޝްރޫޢުގެ ދަށުން އައްޑޫގެ މަގުތަކުގަ މަގުބައްތި ހަރުކޮށް، ޓްރެފިކް ނިޝާނާއި ސީސީޓީވީ ކެމެރާ ހަރުކުރުމަށް ވަނީ ނިންމާފަ. އަދި މަގުތަކުގެ މަސައްކަތް ނިމޭއިރު އައްޑޫގައި އޮތް ނަރުދަމާގެ މައްސަލައާއި، މަގުތަކުގައި ފެންބޮޑުވުމުގެ މައްސަލަވެސް ހައްލުވެގެން ދާނެ ކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން ވިދާޅުވޭ. އިންޑިޔާގެ އެފްކޮންސްއާ ހަވާލުކޮށްގެން އައްޑޫގަ ހިނގަމުންދާ މަގުހެދުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މިވަނީ ފެށިފަ. އެގޮތުން މި މަޝްރޫޢުގެ އެންމެ މުހިއްމު އެއްބައި ކަމުގައިވާ ހަންކެޑެ ބްރިޖް މިހާރު މަސައްކަތް ފެށިގެން އަޅުގަނޑުމެން ފަހަތުން ތިބޭފުޅުންނަށް ފެނިގެން ދާއިރު، މި ހަންކެޑެ ބްރިޖަކީ މި ރަށް ވަށައިގެން، ހަންކެޑެ ރަށް ވަށައިގެން އެޅެމުންދާ ބްރިޖެއް. ހިތަދޫ ގައުކެނޑި ސަރަހައްދުން ފެށިގެން ގޮއްސަ މަރަދޫއާ ގުޅުވާލެވޭ މި ބްރިޖުގަ 1.4 ކިލޯމީޓަރު ހުންނާނެ. އަދި މި ބްރިޖްގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ހަންކެޑެ ރަށް ވަކިކޮށް، ރިސޯޓެއް ގޮތުގަ މި ރަށް ތަރައްގީ ކުރުމަށް ސަރުކާރުން ނިންމާފައިވާ ނިންމުން ކުރިއަށް ގެންދިއުން. އައްޑޫ ސިޓީން މޫސާ މަތްލޫބް، ޕީއެސްއެމް ނިއުސް.